안녕하세요. 시골 남자입니다. 뚱아, 뚱이, 뚱이 귀여워. 궁뎅이를 때리고 싶어요. 오늘은 아주 편안한 영상을 준비했습니다. 뚱아, 편집을 거의 하지 않은 영상이라서 오늘은 진짜 개꿀인 시골 냥이의 나른한 오후. 보다가 잠드실 수도 있으니까 주의해주세요. 뚱이 뭐해? 물 먹어? 물 먹어. 뚱이, 뚱아, 뚱이 왜 이렇게 귀여워? 진짜 귀엽다. 뚱이, 잠깐만. 뚱이, 뚱아. 잠깐만. 뚱이, 뚱아. 맛있겠다, 그치? 맛있겠지, 뚱이. 맛있겠다, 그치? 맛있겠지, 똥이.
트럭들 엄청 다닌다, 그지? 맛있나? 얘들아, 맛있어? 어때요? 맛있나? 싹 먹었구만, 이거를. 뚱이. 뚱이. 싹 먹었구만, 이거를. 뚱이. 뚱이. 상차림도 내가 하고 뒤처리도 내가 해야죠. 뚱이, 그제? 아싸, 뚱아. 뚱아. 됐다. 됐다. 뚱이, 뚱이.
응.